ธรรมแบบปื๊นเมืองหื้อกับญาติโยมสาธุชนต้านผู้ฟังทุกคนทุกท่าน ในวันปุ๊ด วันพฤหัสบดี และวันศุกร์ 3 วันตวยกั๋น ในเวลาประมาณบ่าย 3 โมงเถิงบ่าย 4 โมงโดยประมาณ เปื้อเป๋นก๋านอนุรักษ์ฮักษาก๋านเตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา หื้อได้คงอยู่ต่อไป ศรัทธาญาติโยมสาธุชนต้านตังหลายก็สามารถตี้จะโทรศัพท์เข้ามาเปื้อถวายก๋ำลังใจ๋ ตลอดจ๋นเถิงแจ้งผลก๋านฮับฟังได้ตี้เบอร์โทรศัพท์ 081 783 5686 081 783 5686 ในช่วงต๊ายรายก๋านปู้นน่ะเน่อ จะได้เปิดหื้อศรัทธาญาติโยมได้โทรศัพท์เข้ามาอู้จ๋ากั๋นเนาะ วันนี้วันศุกร์ตี้ 24 กรกฎาคม 2563 ศรัทธาญาติโยมสาธุชนต้านผู้ฮับฟังวิทยุทุกคนทุกท่าน วันนี้อาตมาได้นำเอาพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องปุพพเปตพลี มาเตสน์เตสนาหื้อศรัทธาญาติโยมสาธุชนต้านตังหลายได้สดับฮับฟังกั๋นในช่วงต้นรายก๋าน หลังจากนั้นก็จะได้อธิบายเถิงเนื้อหาสาระธรรมในเรื่องปุพพเปตพลี ตลอดจ๋นเถิงประวัติความเป๋นมาหื้อญาติโยมได้ฟังกั๋นแถมกังนึ่ง แล้วก็จะได้นำธรรมะต่างๆ นานามาอู้มาจ๋าหื้อญาติโยม นำมาเสนอหื้อญาติโยมได้ฮับฟังกั๋นเนาะ เอาละ บ่หื้อเสียเวลา ศรัทธาญาติโยมก็ตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนาแบบปื๊นเมืองเหนือ เรื่องปุพพเปตพลีเป๋นลำดับต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวา ราชะกะเห วิหะระติ เวฬุวะเน นิสสะยา สัตถา อิมัง ธัมมะเตสะนัง อะหะริตวา ปิมปิสารัง อารัมภิ อารัมภะติ ราชา จินเตสิ มาตาปิตา จะ ญาตะกา ไมหัง กะลา กันตานิ กุสะลา ธัมมานิ ญาติเปตา รัมภะติ ติ สาธะโว ดูราสัปปุริสะตังหลาย จุ่งตั้งโสตาผาสาทหูดาฟัง ยังรัสธรรมเตสนาแห่งพระปุทธเจ้า อันจื้อว่าเปตพลี ดังเฮาจักสวิสัชนาไปไปหน้านี้เตอ อตีเต กาเล ปางเมื่อพระปุทธเจ้าแห่งเฮา ยังสถิตสำราญยังอยู่ในแก้วกู่เวฬุวนาราม อันเป๋นตี้โผดเมตตาเตสนาธรรมแก่ปัณณสัตว์ตังหลาย ยามนั้นพญาปิมปิสารก็ยังสำราญอยู่ในห้องผาสาทแห่งต๋น รัตติยาในก๋างคืนจักดาใก้รุ่งมาแล้ว พญาเจ้าปิมปิสาร ก็มาจินตนาหายังญาติกาวงศามาตาปิตาปี้น้องอันได้ตกไปสู่ห้องอบาย หรือว่าเขาตังหลายได้เมือเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ และจักได้เสวยยังตุ๊กข์และสุขก็บ่อาจจักฮู้ได้ พญาปิมปิสาร กิตตนาในใจ๋ต๋นว่าบ่มีปุคคละผู้ใดอาจสามารถฮู้ได้ พระบาทไท้สัพพัญญูเต้านั้นจึงจักแก้ความสะหลังสังกา แก่คนและเตวดาตังหลายจะแล กั๋นพญาปิมปิสารกึ๊ดกะนิงใจ๋ดังอั้นแล้ว จึงมีอาชญา หื้อเสนาอามาตย์จัดแจ๋งแต่งดายังข้าวน้ำโภชนะอาหาร พร้อมโดยปริวารเป๋นอันมาก เสด็จเข้าสู่อาวาสเวฬุวัน อันเป๋นตี้สำราญแห่งพระทศพลญาณแล้วก็ยกมือสานขาบไหว้วันตา ว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ต๋นทรงคุณอนันตาหาตี้สุดบ่ได้ ข้าบาทไท้ขอปุจฉาถาม อันว่าปุคคละผู้ใดมีใจ๋ใสศรัทธาหยั่งเจื้อในคุณแก้วตังสาม อันได้หื้อตานข้าวน้ำโภชนะอาหาร ถวายเป๋นตานแก่ฝูงเปรตอันได้ฮับตุ๊กขเวทเวทนาในสัมปรายิกภพปายอันนาเป๋นอันจื้อว่าปุคคละผู้นั้นมีความกตัญญูกตเวทิตา ถูกต๋ามแบบเบ้าจารีตประเพณีโบราณ อันโพธิสัตว์เจ้าตังหลายกระตำมาแต่ก่อน กระตำบุญอุทิศส่วนบุญไปหายังปิตามารดาป้อแม่ครูบาอาจ๋ารย์ อันได้สืบแตนยังเข้าของสัมปติไฮ่นากามเขตในเมื่ออยู่เมืองคน ได้จื้อว่าปุคคละผู้นั้นเป๋นผู้มีผญาอันนักปราชญ์หากยกย่องว่าเป๋นผู้มีความกตัญญูตา ตอบแตนคุณป้อแม่หื้อเขาเจ้าเหล่านั้นหื้อได้ป๊นจากตุ๊กข์ได้เถิงสุข จุ่งปากั๋นตกแต่งยังจตุปัจจัยตังสี่ มีผ้าจีวรภิกขาหาร มาถวายเป๋นตานแก่พระสงฆ์องค์ข้าเจ้า มีพระพุทธเจ้าเป๋นประธาน ก็หากจักมีผละอานิสงส์มากนักจะแล ดูรามหาราชา กั๋นเถิงเดือนสารัตตา เดือน 12 มาไขว้มารอด จะยมภิบาลก็ป๋งอนุญาตป่อยสัตว์นรกหื้อได้มาเยี่ยมยังฝูงหมู่ลูกหลาน ป ป้อแม่ปี้น้อง ครูบาอาจ๋ารย์ สามิกา ลูกเต้าอันอยู่เมืองคน หื้อได้ฮับเอาส่วนบุญกุศล อันเขาตังหลาย กั๋นว่าฝูงเปรตตังหลายขึ้นมารอดแล้ว เขาก็รีบเซาะแสวงหา ฝูงญาติกาปี้น้องอันอยู่แห่งห้องเมืองคน หวังจักได้ฮับส่วนบุญกุศล หื้อต๋นได้ป๊นจากอันเป๋นเปตวิสัย ส่วนฝูงเปรตตังหลายอันเป๋นป้อและแม่ ปู่ย่าต๋ายาย ก็รีบพะผายแล่นไปหา ลูกเต้าหลานเหลน ส่วนเปรตฝูงอันเป๋นลูกหลานเหลน ก็แล่นไปเซาะหายังปิต๋ามารดา ปู่ย่าต๋ายายแห่งใผมัน เซาะสอดไปตั๋วเขตห้อง ผู้เป๋นน้องก็แล่นไปหาปี้ ผู้เป๋นปี้ก็แล่นไปหาน้อง ตั๋วแห่งห้องเกหา ส่วนเปรตผู้เป๋นสามิกาก็แล่นไปหาภริยาเมียเก่า ส่วนเมียนั้นเล่าก็แล่นไปเซาะหาผัว หกแล่นเซาะหาต๋ามเกหาและกองน้อยใหญ่ พับเรียบไขว้ไปมาในวัดวาอาราม กุฏิวิหารและโบสถ์ เปื้อจักไปถ้าฮับเอาของตาน อันลูกหลานปันยื่นหื้อ บางพ่องก็ไปสำแดงหื้อหันตั๋วต๋น บางพ่องก็ไปเข้านิมิตกำฝัน ของฝูงหมู่อันอยู่เมืองคน กั๋นว่าฝูงเปรตตังหลายได้ยินกฎหมายรายจื้อ เขาก็จื้นสู้ยินดี ได้ฮับตานเปตผี เขาเหล่านั้นก็อนุโมทนาตาน หื้อลูกหลานได้อยู่ดีมีสุข หื้อมีโจคมีลาภะสักก๋าน ป๊นจากภัยยะกังวลอนตราย หื้อได้มั่งมูลตุ้นเต๊า มีข้าวมีของ มีเงินทองกิ๋นก็อย่าได้หมด จกก็อย่าได้เสี้ยง หื้อมีอายุมั่นยืนยาวจะแล ปันดังฝูงเปรตลางพ่องก็ได้จ๋ากั๋นว่า หมู่ตูข้าตังหลายได้ฮับแล้วว่าอั้น ส่วนว่าฝูงเปรตตี้ยังบ่ได้ฮับส่วนบุญ ก็มีความเววนฮ้อนใจ๋ว่าจักกระตำสันใด ยังบ่มีใผทำบุญมาหื้อปอจวน จักดาเถิงเวลาหมดเขต เหตุว่ากรรมไปหลังมากำบังเกิดเกิ่ง บ่หื้อได้หันยังหมู่ปี้น้องทำบุญไปหา ลวดได้ต้องตุ๊กขเวทนา อดอยากหาตี้เปิ้งบ่ได้ เหตุบ่ได้บุญเมื่อยังคน บ่ได้ทำบุญกุศลใส่ข้าวบาตรหยาดน้ำหมายตาน บ่ได้ฮักษาศีลฟังธรรม อยู่ด้วยความประมาทลาสา บ่ได้บวชก้ำจูศาสนาพระเจ้า บ่ได้ยกเอาลูกเต้าหลานเหลนมาบวช เหตุนั้นจึงลวดได้มาเป๋นเปรตตุ๊กขเวทเวทนา ฝูงปิตามาตาบ่ได้กึ๊ดรอด เมื่อเขาต๋ายละตอดสัมปติเข้าของสืบแตนมา ก็ซ้ำเป๋นคนปาลาบาปใบ้ ฮับเอาเข้าของเฮาไว้ บ่กระตำบุญหา สัพเพ เปตา อันว่าเปรตตังหลายก็จะจุ่มซ้ำฝูงอันได้ฮ่วมสร้างอยู่ยังคน บ่เกยทำบุญไปหาสักเตื้อ บ่มีใจ๋ใฝ่เอื้อกึ๊ดเติงหา เป๋นผู้หาผญาปัญญาบ่ได้ บ่กิ๋นบ่ตาน เปรตตังหลายตี้บ่ได้หันญาติปี้น้องทำบุญไปหาเขา ก็จุ่มซ้ำนานาต่างๆ ว่าหาตี้เปิ้งอาศัยบ่ได้ ก็กั๋นเถิงก๋ำหนดมาไขว่ ก็จักได้ไปสู่ตี้อยู่นรกตี้เก่า ดูรามหาราช ส่วนฝูงญาติกาภริยา ลูกเต้าปิต๋ามารดานั้นเล่า ปู่ย่าต๋ายายอันเกิดในอบายตังสี่ รุกขเตวดาอยู่ยังต้นไม้เถื่อนถ้ำภูผา แม่น้ำฝายเหมือง กั๋นเขาฮู้ข่าวกระตำบุญ เขาก็ปากั๋นมาผะสุมจุมนุมกั๋น ในสักการะจุมปูทวีป ต๋ามจารีตประเพณีเดือน 12 ปี๋ไหนมีเตื้อมนุสสาปิ อันว่าปุคคละผู้มีผญา ผู้ศรัทธายังเจื้อในคุณแก้วตังสามประก๋าน ปากั๋นทำบุญหื้อตานไปบ่ขาด อุทิศหยาดน้ำไปหา กั๋นได้อนุโมทนาแล้ว ขอจงเมื่อเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ขอหื้อมีสุขสำราญบ่อย่าจะแล ธัมมเตสนังตังสัตวา กั๋นพญาพิมพิสาร ได้ฟังยังราชธรรมเตสนาเมี้ยนแล้ว ก็เสด็จไปสู่ยังตี้อยู่แห่งต๋นก็มีแล ตั้งแต่แรกนั้นมา พญาก็ปาหมู่เสนาอามาตย์ประชาราษฎร์ตังหลาย กระตำบุญหื้อตานบ่ขาดบ่ประมาท ราชาหากได้ดับจีวากากาศ จากมนุษย์ชาติเมืองคน บ่ได้ตุ๊กข์จ๋นอดอยาก ตุ๊กข์ภาวะชาติเป๋นดี เป๋นเศรษฐีมีห้างอยู่ตั้งกิ๋นเตตาน มีสุขสำราญแต๊ดีหลี ในภาวะชาตินี้และชาติหน้า ถ้าลาภเมืองฟ้า และเนรปานบ่อย่าจะแลนา นิทธิตัง ขียาสังวรรณนาจา ห้องเหตุเปตพีก็บังคมสมเร็จเสด็จ ศรัทธาญาติโยมสาธุชนต้านผู้ฟังรายก๋านมรดกธรรมปื๊นเมืองทุกคนทุกท่าน ตี้ก่ำลังฮับฟังอยู่ตางสถานีวิทยุ FM 96.0 คลื่นพระพุทธศาสนาและจริยธรรมอยู่ในขณะนี้ พระธรรมเตสนาตี้จบลงไปนั้นมีจื้อว่าปุพพเปตพลี อะระหะโต สัมมาสัมพุทธัสสะ อันพระโข ภะคะวา ราชะคะเห วิหะรันโต เวฬุวะเน นิสสะยะ อิมัง ธัมมะเตสะนัง อะหะริตวา พิมพิสารัง อารัมภันติ ราชา จินเตสิ มะตา ปิตา จะ ญาตะกา จะ มัยหัง กาลกะตานิ กุสะละธัมมานิ ยะติ เปตา รัพภาติติ สาธะโว ดูราโสตุจะนา สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นมาจุมนุมสันนิบาต จุ่งตั้งผาสาทหูดาฟังยังธัมมะเตสนา ปากั๋นมาสะระณำจ๋ำไว้ในมโนตวังวิถีจิต แล้วนำไปพิจารณาหื้อถ้วนถี่ อันจักเป๋นมรรควิธี หนตางไต่ปฏิบัติเข้าใก้เนรปานแก่ต๋นและผู้อื่น ยันได้เมามัวสนุกจมจื้น หกเต้นตื่นประมาทนาสา มีกตัญญูต๋าหมั่นกึ๊ดเถิงหายังปิต๋ามารดาและญาติกา ครูบาอาจ๋ารย์ ฝูงอันอนิจจก๋านต๋ายจาก อัตภาพผากจากเมืองคน ได้นำต๋นตั๋วไปมาสู่โลกนั้น บุญก๋รรมบาปกาหากนำไปต๋ามคติวิสัยแห่งใผมัน นั้นเขาได้กระตำไว้ปางก่อน จักไล่ส่อนตวยต๋ามต๋น กันได้กระตำกุศลแห่งกา ก็จักนำไปเกิด บนจั๊นฟ้าเลิศเมืองสวรรค์ ปุคคละผู้ใดได้กระตำอกุศลกรรมไว้น้อยมาก กรรมวิบากอันนั้นเล่า ก็จักนำเอาต๋นตั๋วเข้าไปเกิดตี้นรกเดือดอบาย เหตุเจตนา ก๋ายเป๋นตั๋วกรรมจักนำหื้อไปเกิดต๋ามก๋ำเนิด ยถากรรมข้อสำคัญคือเวลาจักต๋ายดับขันธามรณา กันได้กระตำกุศลกรรมส่วนบุญไว้มาก ก็อาจจักมีสติตรวจฮู้ตังดี ในอันวิธีตางเตียวไต่หื้อเข้าไปสู่ห้องจั๊นฟ้าเลิศไปบน กันว่าปุคคละคนใดมีอกุศลกรรมได้กระตำไว้มาก กรรมมันนั้นหากจักนำหื้อมีจิตสลัมปราดยุยงหื้อได้เกิด เถิงบาปอันต๋นได้กระตำมา เพราะเจตนาเป๋นต้นเหตุ ต๋ามดังพระเตสนาว่า เจตนาหัง ภิกขเว กัมมัง วะตามิ ดูราภิกขุตังหลาย บาปบุญกรรมอันใด ย่อมสำเร็จแล้วด้วยเจตนาเก๊าแห่งใจ๋ กรรมอันนั้นย่อมจักจ่องนำไปเป๋นเหตุหื้อได้ตกห้องเขตอบาย บุญกรรมตังหลายย่อมนำไปสู่จุผู้กู้ยิ่งจาย เหตุนั้นเฮาตังหลายบ่ควรประมาท หื้อมีสติควรฮู้เถิงความต๋าย ตุ๊กค่ำเจ๊าแลงงาย หมั่นกระตำบุญ ตานฮักษาศีล ฟังธรรม เมตตาภาวนาไป อย่าได้ขาด หื้อได้หยาดน้ำเมตตานุทิศกุศล หื้อแก่วงศ์วานญาติกา ผู้อันมรณาไปสู่ปรโลกไปนา กันเขาได้ตกถ้อยจ้า อยู่ในห้องลาอาบาย เขาตังหลายได้ป๊นตี้ยาก ได้ออกจากตี้ผาน อยู่สุขสำราญ โดยอำนาจกุศล ได้นำต๋นเข้าไปเกิดตี้จั๊นฟ้าเลิศตาวติงสา ในจื้อว่าหมู่เฮาลามีกตัญญูตาเผื่อแผ่ ตอบแตนคุณป้อแม่และญาติกาตังวงศา ครูบาอุปัชฌาย์อาจ๋ารย์ ต๋ามดังพระทศพลญาณได้เตสนาแก่พญาปิมปิสารในอดีตกาลปางก่อน ต๋ามบทบาทถ้อยบาลี อันมีมาแต่เก๊า เปื้อหื้อหนุ่มเฒ่าได้สดับฟัง ปากั๋นบำเพ็ญธรรม อย่าได้ขาด อย่าประมาทนาสา อตีเต กาเล ในกาละเมื่อพญาปิมปิสารอยู่สถิตสำราญไสยา นอนในหอปราสาท หังการัตติญา ในก๋างคืนจันดาใก้รุ่ง ต้านก็มาเกิดคงคะนิงหา เถิงยังปิตามารดาและญาติกาฝูง อันมรณาไปสู่ปรโลกไปนา ว่าเขาเจ้าข้า ได้เสวยสุขอยู่ในจั๊นฟ้า หรือว่าได้ทรงตุ๊กขาอยู่ในอบายนั้นจา กั๋นพิจารณาไปต๋ามเหตุ ก็ฮู้แจ้งเจตหรทัย ว่าปุคคละผู้ใดดับขันธ์ไป จักได้เถิงสุขและตุ๊กข์นั้น ก็แล้วแต่กรรมสองประก๋าน จักติดต๋ามตวยต๋าย บ่เว้นไว้แก่คนใด ปุคคละผู้ใดได้กระตำกรรมนั้นประเสริฐ กุศละอันเลิศนั้นจักนำไปเกิดตี้จั๊นฟ้าเลิศไปบน กั๋นได้กระตำอกุศลกรรมวิบากไว้มาก ก็เตี้ยงจักได้ไปสู่อบายจะแลนา ในกาละยามนั้น พญาปิมปิสาร ก็มากฎหมายก๋านดูแถมแม่นว่า ฝูงเหล่าญาติกาแห่งตนได้กระตำบาปไว้ ก็เตี้ยงว่าบ่ได้ป๊นจากบาป ผู้จักกระตำดังฤๅจา พญาก็มาคะนิงใจ๋ตนบ่ขาด ก็ขวัดฮู้แจ้งในหรทัยว่า ปุคคละผู้ใด ในกาละยามนี้ว่าจักเหนือกว่าพระพุทธเจ้านั้นเตี้ยงบ่มี ปาตวะกั๋นฮุ่งแจ้งมาแล้ว พญาต๋นแก้วก็หื้อแต่งดายังโภชนาอาหาร พร้อมด้วยปริวารมวลหมู่ ก็สารเด็จเข้าไปสู่เวฬุวนาราม อันเป๋นสถานแห่งพระทศพลญาณ ย่อมือสาก้มคาบน้อมอภิวาทวันตาว่า นะโมตัสสะ ภะคะวะโต ตราบเถิงสุปฏิปันโน สุดยอดปริโยสารแล้ว ก็นั่งอยู่บนอาสนะ จึงได้ปุจฉาถามความปริวิตกกับพระผันแผ้ว เปื้อหื้อหายแล้วแก่ความสะหลังสังกาว่า ภันเต ภะคะวา ผู้ข้าไหว้พระบาทไท้ ต๋นมีโสภาขญาอันงาม ขอนิมนต์พระ ภูมิบาลจุ่งมีมหากรุณาใฝ่โผดเตสนาธรรมหื้อแจ้งโสตเสียงสะหลังสังกา ว่าผู้ข้ามีปริเวทนาเถิงปิตามารดาและญาติกาตังหลาย ฝูงอันจุติต๋ายจากเมืองคนก็ได้เอาต๋นตั๋วไปสู่ปรโลกไปนา ผู้ข้ามายินกึ๊ดเถิงหาฝูงญาติกาแห่งผู้ข้า ลางพ่องก็มีผญาปัญญาอันฉลาดเจื้อนักปราชญ์ปัณฑิตา กระตำสุจริตกรรมอันมาก กั๋นเขาดับจิตจากเมืองคนก็ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศตวติงสา ลางพ่องปาลาหยาบจ๊ากรรมบาปกาหากนำไปหื้อเป๋นเปตวิสัยอสุรกายอยู่ในอบายตังสี่ มีนรกเป๋นต้น เขาเตี้ยงบ่ได้ป๊นดีหลี จักกระตำสันใดดีแล หื้อเขาได้ป๊นจากตี้ตุ๊กข์แล้วได้เสวยสุขในเตวโลกนั้นจา ขอพระพุทธเจ้าจุ่งเตสนาใฝ่โผดหื้อเป๋นประโยชน์แก่ผู้ข้าตังหลาย แด่เต๊อะ ภะคะวา อันว่าพระบรมศาสดาต๋นมีโสภาคยะอันงาม ได้ยินกำถามดังนี้ จึงใค่คาโอบแก้วจี้เตสนาว่า ดูรามหาราชะ ต๋นเป๋นเจื้อกษัตริย์ ต๋นเป๋นนายกาผู้ประเสริฐ มีศรัทธาล้ำเลิศในศาสนา ถ้อยกำนั้นมหาราชะกล่าวมานี้นา เป๋นกรุณาลังก๋าน มีพโยจนะสุขุมาล ถูกต้องต๋ามก๋านแบบเบ้าแห่งโพธิสัตว์เจ้าตังหลาย ได้ขงขวายกระตำกตัญญูต๋า ตอบแตนคุณยังปิตามารดาและญาติกา ฝูงอันมรณาต๋ายจาก แม้นเขาได้ตกตุ๊กข์ยากไร้ประก๋านใดก็ดี ก็หื้อมีศรัทธาเลื่อมใสในคุณพระรัตนตรัยแก้วเจ้าสามประก๋าน กระตำบุญหื้อตานไปต๋ามแต่ได้ อุทิศบุญแผ่ไปหายังฝูงญาติกา จื้อว่าได้มาตอบแตนคุณแห่งฝูงญาติกาตังหลาย ปุคคละผู้นั้นนา ได้จื้อว่าเป๋นนักปราชญ์ฮู้ฉลาด โดยปัญญาปริปุณณาไปโดยอริยทรัพย์เจ็ดสิ่ง เป๋นเข้าของยิ่งอันดีล้ำเลิศนักหนา ก๋านอันมหาราชะมากึ๊ดเถิงคะนิงหายังฝูงปิตามารดาและญาติกาตังหลาย อันจุติต๋ายไปสู่ปรโลกไปนา กั๋นเขาได้ตกถ้อยจ๊าอยู่ในอบาย ใค่หื้อเขาตังหลายได้ป๊นจากตุ๊กข์ หื้อเขาได้เสวยสุขเสถียร จุ่งมีศรัทธาเปื้อนเลื่อมใส ตกแต่งจตุปัจจัยตังสี่ มีผ้าจีวรภิกขาหารมาถวายตานแก่เจ้าอริยสังฆเจ้า เป๋นเจื้อโคตรเหง้าสาวกา แล้วอุทิศบุญไปหาฝูงญาติกาปี้น้องอันไปตกอยู่ห้องอบาย หมู่เขาตังหลายก็จักได้ป๊นจากตุ๊กข์ ได้เสวยสุขอยู่บนจั๊นฟ้าตาวติงสา โดยกุศลานันบุญผู้มีผญาหากได้กระตำมานี้แลนา ก็มีผละอานิสงส์มหาสังจักมาเปรียบเตียมบ่ได้ แม่นว่ามหาพรหมผู้มีปัญญาทิพย์ได้เก๊าเป๋นต้น ก็บ่อาจจักนับผละผลอานิสงส์นั้นได้ เต้าเว้นไว้แต่กู พ พระตถาคตะต๋นเดียว ดูรา มหาราชะ ฝูงหมู่เปรตนรก กั๋นว่าตกมาเถิงเดือน 12 มาไขว่ ก็เถิงกาละตันได้มาฮอดจายมภิบาล ก็ตอดอนุโมทนาอนุญาตป๋งป่อยหื้อสัตว์นรกตังหลาย ได้มาเยี่ยมก๋ายมาหาฝูงวงศาปี้น้องในโขงเขตห้องเมืองคน เปื้อออกมาขอฮับเอากุศลบุญตานแห่งญาติก๋าน ได้อุทิศสนาบุญไว้ถ้า เปื้อบ่หื้อเขาได้อ่อยนาปิ๊กปอกกลับคืนไปสู่อบาย กั๋นว่าฝูงเปรตตังหลาย กั๋นว่าขึ้นมาฮอดห้องเมืองคนแล้ว ก็หีบผันแผ้วไปเซาะสอดสะละแวงหา สะละแวงหา ยังฝูงเหล่าญาติกาปี้น้องอันอยู่ในแห่งห้องเมืองคน เปื้อหวังจักได้ฮับส่วนกุศล ปาต๋นได้ป๊นจากเปรตจากห้องเขตอบาย ส่วนเปรตฝูงอันเป๋นปิตามารดาปู่ย่าต๋ายาย ก็หีบแล่นพะพายไปยังฝูงขกูลหมู่จุมลูกเต้า ฟั่งไปหาหลานเหลนตังหลาย ส่วนเปรตฝูงเป๋นลูกเต้าหลานเหลน ก็ฟั่งลุกแล่นไปเซาะแสวงหาปิตามารดาปู่ย่าต๋ายายแห่งใผมัน แล่นสับสนสับสอดทับตุ๊กสลอกสถานแห่งห้อง เปรตฝูงเป๋นน้องก็แล่นไปหาปี้ เปรตฝูงเป๋นปี้ ก็หีบแล่นไปหาน้องยังตี้แห่งห้องเกหา ส่วนเปรตสามิกาก็เซาะแสวงหายังภริยาเมียเก่า ส่วนเปรตฝูงเป๋นภริยานั้นเล่า ก็ไปเซาะแสวงหาฝูงผัวเก่า พับไขว่เล่าไปมาต๋ามเกหากองน้อยใหญ่แล่นพับเรียบ ไขว่ไปมาในวัดวาอาราม พับศาลาและกุฏิโฮงโบสถ์ เปื้อประโยชน์ใค่ฮับเอายังส่วนบุญตาน หื้อได้ป๊นจากเปรต พ่องก็ไปสำแดงเปรตอสุรกาย ส่วนฝูงเปรตตี้ได้ปบใส่ฝูงญาติกา ผู้มีศรัทธาฮู้จักคุณปิตามารดา และว่าญาติกาแล้วก็ได้มากระตำบุญไว้ถ้า กั๋นเขาได้มาฮับเอาแล้วดังอั้น ก็กลับเปรตนาขึ้นสู่จั๊นฟ้าเลิศเมืองสารวัน ส่วนว่าเปรตฝูงบ่ได้ปะหันยังญาติกาฝูงศรัทธา ก็ยังหาบ่ได้ กะลวดบ่ได้ฮับส่วนกุศล ก็จักเดินเววน เดินเววนเซาะแสวงสอดทับฮอดห้องไปมา กระตำสัญญานานาต่างๆ หื้อปี้น้องจาวบ้านได้ยินได้ฟัง บางพ่องก็ไปเข้านิมิตฝัน บอกหื้อคนป๋องปันได้ฮู้ ลางพ่องก็ไปสู่ครูบาอาจ๋ารย์ตี้ถือกรรมฐานเข่งครัดต๋นเพ่งด้วยพรหมวิหาร แล้วบอกอาก๋านตุ๊กข์ยากอดกั๋นอยากอาหาร เป๋นตุ๊กข์ผ่านลำบาก ว่าขอหื้อบอกญาติกาป๋องปันก็ฮีบ กระตำบุญตานมหาพ่องเต๊อะ ว่าอั้น เปรตลางพ่องก็เซาะสอดดันไปหากั๋น ไปปะใส่กั๋น ก็จ๋าถามกั๋นว่า ต้านตังหลายเหย ยังได้ฮับส่วนบุญกุศลนาบุญ ฝูงอันญาติกาวงศาปี้น้องแห่งต๋น กระตำบุญมหาพ่องแล้วกา เหตุลางพ่องก็จะตอบว่า ตุ๊ข้าก็ได้ฮับแล้วว่าอั้น ลางพ่องนั้นก็ตอบว่า ตุ๊ข้ายังบ่ได้ฮับเตื้อแลนา เตนั้น เพศฝูงอันบ่ได้ฮับส่วนกุศลบุญตาน มีความเววนฮ้อนใจ๋ว่าจักกระตำสันใดจา ตั้งแต่ข้าออกมาจากนรกจวนจักดาเถิงเวลาหมดเขต เหตุว่ากรรมปายหลังเฮาได้กระตำไว้มาก วิบากอันนั้นหากมากังบัง บ่หื้อได้ปะหันยังปี้น้อง ลัวแต่ตุ๊กข์โศกต้องเวทนา บัดนี้เฮาหาตี้เปิ้งอาศัยบ่ได้ เหตุว่าบ่ได้กระตำบุญไว้ในเมืองคน บ่ได้กระตำกุศลสังสักญาติ เป๋นต้นว่าได้ใส่บาตรฮักษาศีลฟังธรรม บ่ได้กระตำกรรมอันดีมีเมตต๋าภาวนา บ่ได้บวชในศาสนาพระพุทธเจ้า บ่ได้ยกลูกเต้าหลานบวช เหตุนั้นจึงได้ลวดมาเป๋นเพศเสวยตุ๊กขเวทนา ฝูงญาติกาก็ซ้ำบ่มากึ๊ดฮอด แม้เฮาต๋ายละตอดสัมปติละ หื้อเขาสืบแตนมาก็ซ้ำว่าเป๋นคนปะลา หาผญาปัญญาบ่ได้ ฮับสัมปติเฮาไว้แล้ว ก็บ่ตำบุญตวยหาแลหนอ อโห วตา โอยหนอ ว่าโอยหนอ เป๋นตุ๊กข์แต๊แลหนอ สังเฮามาปอเป๋นปุณดังอี้ ยิ่งกว่านี้เฮาจักกระตำสันใดเล่าจา ฝูงส่วนว่าฝูงเพศสามิกาและภริยา ต่างก็มาจาจุมซ้ำเนื้อแก่หมู่อันได้ฮ่วมอยู่ตวยกั๋นในเมืองคนเมื่อก่อน นั้นแลนา สัพเพ จะนา ลางพ่องได้ต๋ายจากกั๋นไป ก็ยังมีใจ๋ห่วงข้องเป๋นตุ๊กข์โศกต้องอาลัย ก็กึ๊ดใจ๋กระตำบุญไปหา ลางพ่องนั้นนา ก็บ่ห่อนถามหากั๋นว่า ดับขันธาต่างคนก็ต่างไป สะละแหวงหามาใหม่ กันได้แล้วก็ลวดบ่กึ๊ดฮอดจะเถิง ป้อยมาลืมกึ๊ดเติงหา ยังบุญคุณนั้นตี้ได้ อยู่ฮ่วมสังกั๋นมาเมื่อปางก่อน จ๋ำปวกนี้นา เป๋นคนอันธพาลา หาผญาปัญญาบ่ได้ เพราะหลงอยู่ในอำนาจตัณหา ลางพ่องมีกตัญญูตา กึ๊ดเติงหาเป๋นเตื้อ ยังมีใจ๋ใฝ่เอื้ออาลัย ยังฮู้กระตำบุญไปหา ต๋ามกาละเวลาเดือนไหนปี๋ไหน และเตื้อลางพ่องนั้นบ่ขาดสักวัน แม้นว่าได้ใหม่แล้วก็ยังกึ๊ดใจ๋ใฝ่ฝันเถิง มีความลำเปิงหาเป๋นเตื้อ มีใจ๋ใฝ่เอื้อเป๋นเวลา จึงจ๋ากำโดยลูกเต้าว่าหื้อ สูเจ้าหมั่นตันขันข้าวหื้อป้อแม่สูเจ้าพ่องเน่อว่าอั้น สัพเพ เปตา ส่วนว่าเพศฝูงสะละแหวงหาส่วนบุญกุศลบ่ได้ ก็มาปะกั๋นมาจ๋าจุมซ้ำว่าข้าหาตี้เปิงอา สาไหลบ่ได้ กันเถิงวันก๋ำหนดมาไขว่ ก็จักได้กลับไปสู่นรกตี้เก่า จักได้เสวยตุ๊กข์แถมเล่าเมินนาน ประมาณว่าได้ 500 จาติ ต๋ามกรรมวิบากอันได้กระตำมา เพศตังหลายก็ปากั๋นมาจุมซ้ำดา ใจ๋ก็ขอส่วนบุญอย่างนี้ไปฮอดฝูงเขาอันจุติต๋ายไปเป๋นเพศ ถ้าร้องตุ๊กขเวทนา ก็ขอหื้อนา บุญกุศลอันนี้จักเกิดจากกายกรรม วจีกรรม มโนกรรม จุ่งไปอุปถัมภ์ก้ำจูหมู่ปิตามารดาและญาติกาแห่งผู้ข้าตังหลาย หื้อได้ป๊นจากตุ๊กข์ ได้เสวยสุขในวิมานคำ อันพร่ำพร้อมไปด้วยแผ่นผ้า ตังเคียงงาอลังก๋านในวิมานคำอันประเสริฐ ในจั๊นฟ้าเลิศไปบนแด่เต๊อะ ในกาละยามนั้น เปรตฝูงญาติกาก็มาอนุโมทนาตาน ฮับเอาส่วนบุญตานตังหลายแล้ว เอาต๋นพลันพายไปเกิด ในว่าจั๊นฟ้าเลิศตาวติงสา เป๋นเตวบุตรเตวดา อยู่ในวิมานคำผาสาทสูงได้ 12 โยชนา ประดับประดาไปด้วยแก้วเจ็ดประก๋าน รุ่งเรืองบานงาม มหาสังมาเปรียบเทียมบ่ได้ ฝูงเตปะไท้ 100,000 เป๋นปริวารต๋ามเป่าปี่แตนทะแลคำ เป๋นระบำถ้วนถี่ เสียงใหญ่น้อยขี่ปูนปาง รัตติยังตุ๊กคืนวันบ่ขาด เสียงติ๊บอาจเป๋นตี้ละเมาเอาใจ๋ ฝูงอยู่ในสารวันตี้นี้นา ก็มาปุจฉาโจทนากั๋นว่า เมื่อเฮาอยู่ในโลกเมืองคน ก็บ่ได้กระตำกุศลสังสักอย่าง เต้ากระตำบาปนานา กั๋นต๋ายกะพราก จึงได้ไปเสวยตุ๊กข์ยากในอบาย ก็ด้วยเจตนาบุญหลายแห่งญาติกา ได้ไผ่แผ่มาหื้อแก่เฮา จึงได้ ป๊นจากตุ๊กข์แล้วมาเสวยสุขในจั๊นฟ้านี้แลนา เตวบุตรเตวดาตังหลายจึงพร้อมกั๋นถวายปอนลงมาหายังฝูงญาติกาลูกเต้าและหลานเหลน หื้ออยู่เย็นใจ๋ยาอันประเสริฐดีหลี ตั้งแต่นี้เมือหน้าหื้อสูเจ้าข้าได้ป๊นจากเปียธิหมู่พยา จุ่งมีสรีติฆาอายุมั่นยืนยาว เตี้ยงเต้าความโศกเศร้าจุ่งระงับดับหาย จัตตาโร ธัมมา จุ่งหื้อมีธรรมตังสี่ จุ่งเป๋นสัตว์แก้วขี้บันใจ๋ หื้อมีเนื้อต๋นใสสะอาด ฝูงเคราะห์ฮ้ายหาดตั๋วแข็งเปียนตี้แห้งตั๋วกะหยาบ จุ่งก้อยกาดจากกะหยา หื้อมีสรีติฆาใหญ่กว้าง สมใฝ่อ้างจุประก๋าน โสภิติสัมปันโน หื้อมีรูปตั๋วสมนมพรรณวรรณะงามใส อนันตะโภคา หื้อมีสมบัติกาไหลหลั่งมา มหาปัญโญ มีผญาปัญญาถลัดถลอง ฮู้จักกองวิเศษจบถลายเปรตตังมวล ตีฆายุโก มีอายุมั่นยืนยาว อย่ามีความชราแก่เฒ่า หื้ออยู่เย็นเป๋นสุขตุ๊กเมื่อ หื้อมีใจ๋แจ้งเจื้อในธรรม อยู่ต่างได้กระตำบุญฮักษาศีลฟังธรรม อย่าได้ขาดกั๋นกากาศจากเมืองคน จุ่งเอาต๋นไปเกิดบนจั๊นฟ้าเลิศตาวติงสาแต๊ดีหลี ส่วนว่าเปรตตังหลายฝูงอันญาติกาบ่ได้กระตำบุญหื้อตาน เมื่อเถิงก๋ำหนดก๋านจะยมพิบาล ก็เอาเจือกเหล็กอันลุกเป๋นเปลวมาผูกเกลียวคอ จักลากลงไปสู่นรกตี้เก่า ก็มีความโศกเศร้าโศการ่ำไรไปมา ว่าโอยหนอ ว่าโอยหนอ สังมา เป๋นตุ๊กข์แต๊แลหนอ เหตุเฮาเป๋นอันธพาลา หาผญาปัญญาบ่ได้ ริลอมสมบัติไว้มากนักหนา ป้อยหาสันทาหื้อตานบ่ได้ ตุ๊กข์ยากไร้ถมทองก็บ่เกิดเถิงกอง มัจจุราชความต๋ายโดยตัณหาหลาย ไม่เอาเถิงเวลาแก่เฒ่า ก้อยกระตำบุญตานฮักษาศีลฟังธรรม ก็บ่สมดังกำกึ๊ดไว้สักกำ มัจจุราชธรรมาซ้ำมาเน่งหนีบ หื้อได้หีบเข้าสู่ตังต๋าย ละเข้าของหลายไว้ได้ปังเปล่า ละหื้อลูกเต้าและญาติกา เหลือแต่บาปกรรมตี้ต๋นได้กระตำไว้ ติดต๋ามไต่ตวยมา จึงได้มาเสวยตุ๊กขเวทนา อยู่ในนรกตี้มีฝูงเปรต ก็มาแจ้งด่าแถมเล่า หื้อแก่ลูกเต้าและญาติกา ว่าแต่นี้ไปหน้า หื้อหมู่สูเจ้าได้เข้าสู่ก๋องวินาศฉิบหาย หื้อวำไว้โดยกสิกรรม แม้นกระตำไฮ่ไถนา ก็จะได้มางอกงาม แม้นกระตำปาณิจกรรมค้าขาย ก็จุ่งฉิบหายวายวอด หิขึ้นศอกหื้อลงว่า แม้นกระตำราชเสวกรรม เข้าเฝ้าเต้าพญา ก็จะสมกำผาถนา จุ่งประกอบโดยโรคาพยาธิ จุ่งหื้อมีอุบาทว์กังวลล้นทลาย เกิดภายในต๋นอย่าได้ขาดสักปี๋ หนเดือนวันจุ่งหื้อตุ๊กข์ผานกั๋นยาก ตุ๊กข์ภาวะจาติวำวาย กั๋นว่าหื้อต๋ายก็หื้อได้ลงมาเกิด ตี้นรกเดือดเวจีนั้นแสนปี๋ อย่าได้เป๋นตุ๊กข์ยิ่งล้นกว่าตั๋วตังหลาย ว่าอั้น ปะโห เตวา ปันดังเตวดาตังหลาย ฝูงเป๋นญาติกาปี้น้อง ก็ปากั๋นนำวิมานคำลงมาจากจั๊นฟ้า เปื้อว่าจักนำมาเอาเตวดาตี้ได้ กระทำบุญตานฮักษาศีลฟังธรรมกั๋นลงมาแล้ว ก็บ่ปะหัน จึงนำวิมานคำนั้นนาปังเป่าขึ้นไปสู่ตี้เก่า ตาวติงสาก็มีความโศกาโศกเศร้าหมองใจ๋ เพราะอาลัยฝูงญาติกั๋วเขาปะลาดตกไปสู่ ทรมานตุ๊กขีอยู่ในอเวจี ต๋ามนัยยะดังกล่าวมานี้แลนา ธรรมเตสนาสุดตั๋ว พญาพิมพิสารพร้อมด้วยปริวารอามาตย์เสนา ฮับฟังยังธรรมเตสนาแล้ว ก็เสด็จกลับคืนไปสู่ ราชนิเวศน์แหก แต่นั้นมาก็ปากั๋นกระทำบุญหื้อตานฮักษาศีลฟังธรรมเมตตาภาวนาไปตุ๊กวันบ่ขาดบ่ประมาท ละสากั๋นดับจิตขันธากากาศจากมนุษย์จาติเมืองคนก็ได้เอาต๋น ไปเกิดบนจั๊นฟ้าเลิศตาวติงสา สมดังกำผาถนา จุประก๋านก็มีวันนั้นแลนา ด้วยกุศลส่วนบุญรวยถี่อันผู้ข้าตังหลาย ได้ขงขวายกระตำไว้ ก็ขอไผ่แผ่หื้อแก่ญาติกาตังหลาย หื้อป๊นจากตี้ยากภาคตี้ผาน ก็ขอหื้อสุขสำราญแต๊ดีหลี ขอหื้อเป๋นหิตานุหิตประโยชนะแก่ผู้ข้า ตังหลายในภวะจาตินี้และจาติหน้า ตราบต่อเต้าเถิงนิพพาน ต๋ามดังพระพุทธเจ้าเตสนาแก่พญาพิมพิสาร หื้อหายจากสรังสังกานั้นแลนา ธรรมะเจ้าดวงนี้ ปุคคละผู้ใดมีใจ๋ใสศรัทธาได้สร้าง ได้ปู๋จา ได้เขียนก้ำจู๋ศาสนา ก็จักมีอานิสงส์มากนักหนา เป๋นประโยชน์จนะแก่ต๋นและต้านผู้ได้ยินได้ฟังแล้ว ปฏิบัติต๋ามก็จักสมมาดังกำมักกำผาถนา บ่อย่าจะแลนา นิฏฐิตัง กิริยา อันกล่าวมายังธรรมเตสนา ปุพพะเป๋นธรรมตี้ในวัน 12 เป็ง ก็มาบ่ละมวลสมควรแก่กาละเวลา ก็แล้วเต้านี้ก่อนแลหนอ